這個曲咱應該攏較熟啦吼，應該差不多熟啊。啊，所以咱希望咱注意來來念伊的歌詞。吼，咱禮拜日來到聖殿，咱就是來啊歡喜的心來敬拜上帝。啊，這首詩真媠啦吼，伊的歌詞真媠，歌旋律嘛真媠。咱咱第唱第二節，來來。開我耳孔，予我聽見你所傳播福音真理，真理的聲入我的耳孔，這講述的榮耀的國人，教我恬靜的等候你，我心偏偏愛你一生。開我耳孔，予我聽見至尊的詩。第三節，開我喙唇，予我意愛，傳播真理到達所在。開我是心，予我為陪伴，求主可當分享世間，教我恬靜的等候你，我心偏偏愛你一生。開我喙唇，予我保養至聖的心。咱這首詩攏總有三節，哦，總是咱咧吟這個歌詞的時，咱發現，哦，應該有四句話。第一句話就是開我目睭，哦，開我目睭。第一節，開我目睭，予我看。哦，咱像我這擺這個年紀會懸的，目睭攏模糊啊，吼，就是足想欲到彼日就會看會清楚，當頭對面啊，吼。開我目睭，予我看，咱目睭，肉體目睭，抑是心靈的目睭，咱攏求主予咱會當看。第二節就是講，開我耳孔，予我聽。咱逐禮拜來遮就是聽牧師真好的啟示，聖經的啟示。閣來第三節是啥？開我喙唇，哦，予我意愛。哦，總是第三節的第二段，哦，應該是講第二行啦吼。伊遐有寫開我的心，予我袂疲乏。哦，所以有四個。第一個開我的目睭，予我看見；第二個開我的耳孔，予我聽見；第三個開我的喙唇，予我意愛；第四個開我的心，予我袂疲乏。上重要就是開我的心。所以咱來吟第三節，咱閣來吟一遍來。來，開我耳孔，予我意愛，我專心到達所在。開我的心，予我袂疲乏，因此聽他分享世間，教我恬靜的等候你，我心偏偏愛你一生。開我喙唇，予我保養至聖的心。咱閣來吟第二首，是637首。伊牧師今仔日啊，用這個咱足熟的聖經節，就是少年的大衛的故事，用題目叫做“予普天的人攏知，使天體使全地的人都知道”。哦，咱已經攏知啊，知影啥物？知影救主耶穌基督，知道這個救恩，總是牧師今仔用，予普天的人攏知，使全地的人都知道。637首，咱請琴來彈一遍。全能來救世，保護信仰，為了咱的地，堅信我們主在你面前，耶穌萬歲，流血為我罪，三節。拯救歸上帝，以尊貴寶座，咱攏著出聲，無論是天山有保佑，現在主耶穌，以上的牛第四節，讓咱來敬拜，以上受尊嚴，甲天上天國，無論的光明，一切的本地，萬國稱讚，感謝永歸上主，應得耶和華。咱準備先來做禮拜。今仔日是建堂奉獻主日，請備辦心，請安靜，同心來敬拜上帝。奏樂。因為伊講，佇得著接納的時，我有聽你；佇拯救的日，我有幫贊你。你看，這碟是受接納的時；你看，這碟是拯救的日。大家來吟詩學樂上帝，聖詩194首，聖詩194首，請起立。這時用使徒信經做伙來告白咱的信仰。我信上帝，全能的父，創造天地的主宰。我信耶穌基督，上帝的獨生囝，咱的主。伊對聖神投胎，對十四女瑪利亞出世，佇本丟彼拉多入來受苦，釘十架死埋葬無永第三日對死人中復活，上天，搭坐佇全能的父上帝的大爿。伊會對遐閣來審判活人佮死人。我信聖神、聖歌公同的教會，聖徒的相通，罪赦免，肉體的復活，永遠的活命。阿門。請坐。大家用啟應文34篇來應答上帝的話。啟應文34篇，著稱讚上主。我一生欲稱讚上主。毋通倚靠君王。𪜶一个斷氣就歸途。靠雅各的上帝幫贊的人真有福氣。伊創造天地海，嘛創造其中萬物。伊為著枉屈的人伸冤。上主透放受關押的人。上主扶起受壓制的人。上主保護厝外人，伊扶持孤兒寡婦。上主會永遠做王。著稱讚上主，同心來祈禱，予人得自由的上帝，感謝你，因為基督的救贖，予阮的性命無閣做罪的奴僕，是佇基督內面得著自由。感謝你賜阮富足的性命，懇求你，予阮成做一個知影感恩的人，願意分享所有的予需要的人。懇求主幫助阮，看見生活中受壓迫的人，無寬待這个人，予𪜶的性命也會當得著透放。願主幫助阮一步一步，若來若入捌真理，予阮對你的作為看見不凡的真光。主啊，當阮陷入困境的時，總是會感覺驚嚇。求聖靈引帶阮，予阮隨時親近你、信靠你，幫助阮無論大小項事，攏欲逐工靠主得勝，為主做美好的見證。求你幫助阮，無論啥物時陣，攏會當和阮相佮佇地，因為你是拯救的主，佮人同在的主，予阮經歷被拯救的幸福佮平安。我若欲遵守上帝賜予阮生命的話語，聖經就是阮生命的話語。當我日夜思想上帝的話語，才會當掌握生命的每一个跤步，敢若溪邊的樹按時結果子，予我袂孤單，所做的攏順利。懇求主幫助阮會曉管理家己，行佇合你心意的道路。求你除去阮的罪，予阮清氣。求你洗阮，予阮比雪閣較白。求你用你的話光照阮，差遣聖靈幫助阮，予阮知影家己的軟弱，閣會當勇敢認罪悔改，予阮重新體會救恩的喜樂。主啊，仰望走揣你的人，每一日攏有你的恩賜。願阮會當佇信心中倚靠你，相信你的力量佮應允，確信你的恩典夠會用。我們用歡喜的心服侍上帝。但阮也欲為著教會的事工來祈禱，求主賜阮有誠實的心、歡喜的靈，為主做工，賜阮智慧來完成教會的工課，攏是順趁主你的旨意來行。願誠心排列以上的祈禱，願主賜福。阮這時也欲照主所教示阮的祈禱文，同聲祈禱吟講。請做伙來恭讀上帝的話，記載佇舊約撒母耳記上卷17章32節到40節，45節到47節，台語漢語本聖經310頁。32節，大衛共掃羅講：人毋免為著彼人來失膽，你的奴僕欲去共彼个非利士人交戰。掃羅對大衛講：你袂袂去抵擋這个非利士人，佮伊交戰，因為你的年歲猶閣少，伊對少年就學習戰術。大衛共掃羅講：你的奴僕共老爸顧羊的時，有獅抑是熊來，對羊群中共羊仔去，我就入伊，拍伊，搝羊仔喙伊的喙。伊起來欲共我，我就搝伊的喙下斗，拍死伊。你的奴僕捌拍死獅佮熊，這个無受割禮的非利士人，也欲親像𪜶的一隻，因為伊藐視永活上帝的軍隊。大衛閣講：耶和華救我脫離獅的爪佮熊的爪，伊也欲救我脫離這个非利士人的手。掃羅共大衛講：你去啊，耶和華欲佮你佇佇。掃羅就用伊的軍服予大衛穿，用銅的頭盔予伊戴，閣予伊穿戰甲。大衛用刀縖佇軍服，試行看勢，因為毋捌穿著。大衛共掃羅講：穿這个我行袂去，因為毋捌穿著。大衛就褪起來，伊用伊手舉拐仔，閣佇山坑仔揀五塊光滑的石卵，下佇地仔，就是顧羊的人所蹛的籠，手提獻石的索仔，就行倚彼个非利士人。45節，大衛對彼个非利士人講：你來倚近我，是用刀、用槍、用戟。我來倚近你，是用萬軍耶和華的名，以色列軍隊的上帝，就是你所藐視的。今仔日耶和華欲將你交佇我的手，我欲拍死你，刣你的頭殼。今仔日我欲將非利士軍兵的身屍，予空中的飛鳥、地上的野獸，予普天的人，攏知以色列有上帝。閣予遮个歸軍的人，知耶和華救人，毋是用刀，也毋是用槍，因為交戰的事在佇耶和華，伊欲將恁交佇阮的手。聽牧師講道，題目是，予全地的人攏知。兄弟姊妹，大家平安。失膽，啥物代誌會予你失膽？會記得我讀神學院的第一年，佇台神的紀念主日，予派去台南的一間教會。因為是第一擺徛講台，所以兩支跤皮皮掣，是驚甲驚欲死。加上彼當時的台語講甲亂七八糟，連我家己嘛聽無我到底是咧講啥。總是台仔下跤的兄弟姊妹攏非常有禮貌，面帶笑容佇看我，也無人拒絕。我想可能𪜶愛非常認真，才會當約出我到底是咧講啥。講道煞就有人來問我：啊，你台語無啥好，你是南部人吆？我講我毋是，我是台北人。毋過我的內心就懷疑，問我家己講：敢講我頭拄仔講的台語是有南部腔嗎？過無偌久，閣另外一个人來揣我，伊講：哎，恁台北少年囡仔台語攏講甲無啥好。哦，這个人知影我是台北北部人，也體貼我是學生，所以台語講甲無啥好。總是這兩个人佮我的對話，予我的玻璃心破一地。啊，原來頭拄仔𪜶根本攏聽無我到底是咧講啥。嘛因為按呢，講台語這件代誌，一直是我的歌利亞。到這馬我佇用台語講道，我內心嘛一直想講，台仔下面的人，台仔跤下面的人，敢聽有我到底是咧講啥物？佇畢業了後，我抽籤抽到七星中會，受派到一間拄仔開拓的教會。雖然伊真細，但是伊的位置是一个社區的內面，所以我一想著講啊，會當做真濟事工，我內心就滿腹的熱情。第一个主日就是傳道師的就任，禮拜煞，其中一个委員，因為彼間教會是開拓的教會，所以無長執是委員。其中一个委員就有意有意仔來講，啊，傳道請坐。我想講，這个委員啊，遐爾仔積極，我才膽到，伊就揣我來參詳事工。無想到伊第一句話是：我反對女性徛講臺。然後後面就接一點鐘，伊揣著保羅按怎講，伊揣著的經文來做證明。對一个拄仔畢業，嘛毋敢佮人辯論的菜鳥傳道，我毋知欲按怎佮伊對話，只好隨在伊講講一點鐘。毋過彼工，當我將教會門關咧，我是一路哭轉去我的厝的。嘛因為按呢，我是一個女性的傳道者，就變做我的歌利亞。了後，我佇彼間教會牧會一年，雖然有做教會的兒童社區事工，逐禮拜有五十幾个囡仔客佇彼个小小的禮拜堂，做禮拜人數嘛有一點點仔增加。但是每一擺我看著彼个人坐佇台仔跤，伊講的話就不時出現佇我的內心。其實毋但這兩件事件，佇我的生命內面有太濟太濟歌利亞，不時走出來攪擾我的生活，也是想欲破壞我佮上帝的關係。你咧？你的歌利亞佇佗位？你的歌利亞是啥物？伊佮我佮大衛面對的無仝，伊可能無穿彼个戰甲，無提刀，但是有可能是失業，有可能是你的婚姻出問題，失戀、憂鬱症。你的歌利亞可能無佇彼个以拉谷佇遐排陣，但是伊有可能是行遊佇你的辦公室、你的教室，抑是你的厝內。彼个歌利亞可能無大聲佇遐喊話，但是伊帶來的是你無法度負擔的數單，你無法度達到的成績，抑是業績，你無法度離開的慾望，你無法度解脫的見笑，抑是一个你永遠按怎做，攏永遠無法度予伊滿意的一个人。所以這个歌利亞無眠無日，對咱起床到佇咱倒佇眠床欲睏去進前，𪜶一直佇遐吼囂，就親像撒母耳上卷17章16節所講，彼个非利士人早暗出來挑戰，有40日、40工的時間。所以按怎咧？掃羅王佮以色列的軍兵聽著這个非利士人這个話，攏真軟，𪜶非常的驚嚇。咱嘛仝款，無論是佗一種形式的歌利亞，漸漸倚近咱，伊一動作，伊一出聲，咱的跤就好親像予釘牢的，咱的喙嘛無法度閣講話。伊吸引咱所有的注意，伊佔滿咱所有的心思意念。但是大衛看的較毋是按呢哦。佇大衛猶未上戰場進前，伊佇遐問邊仔遮的人講：欸，啊，刣死彼个非利士人，洗除以色列的見笑，這个人會得著啥物？彼个無受割禮的非利士人是啥物人？敢共上帝的軍隊來嗆聲？佇17章的內面，咱看見掃羅王、大衛的阿兄、以色列的軍隊、以色列百姓，佇面對彼个危急危機的時刻，佇得欲予滅族的彼个時刻，竟然無一个人是提著上帝的名。但是大衛無仝款，一个少年人，較比任何人閣較有信心。伊看見別人無看見的，伊拒絕予別人目睭所看見的恐嚇，甚至當伊徛佇掃羅王的面前，嘛無提出講啊，我會當拍贏這个非利士人的機會有偌濟。伊敢若提出一个信心的宣告：上主有救我脫離獅佮熊的爪，伊嘛會救我脫離這个非利士人的手。兄弟姊妹，當咱佇面對生命內面這無仝款形式的歌利亞的時，咱的反應是佮這以色列人仝款，抑是佮大衛仝款的？一个無信主的人，抑是你對主的認捌無夠額，咱就可能會佮這以色列人仝款。永遠踮佇彼個哀怨、絕望的消極的內面。但是咱是予上帝揀選的囝兒，咱有耶穌的救贖，咱有聖神的記號，咱看見的應該毋是彼個勇壯會拍死人的歌利亞，咱應該看見的是佇困境的背後彼個永活上帝的軍隊。所以，咱對上帝的信心，佮上帝對上帝的眼光，會決定咱是毋是會去面對這個歌利亞。咱是欲按怎去面對歌利亞的態度？佇撒母耳上卷的十七章內面，咱會當看見大衛對這個歌利亞的觀察，只有兩个所在。第一个就是頭拄我所讀的二十六節。伊講，刣死彼個非利士人，洗除以色列的見笑，這个人會得著啥物？彼个無受割禮的非利士人是啥人？閣敢共永活上帝的軍隊嗆聲？當伊佇遐講的時，邊仔人就講：啊，是啊，若會當刣死這个歌利亞，不但伊會大富大貴，會當娶王的查某囝，並且以後伊的規个家族毋免納稅，毋免做兵。哇，遐爾仔好的賞呢！但是竟然無人願意去試，表示𪜶看這个困難是太過困難啊！但是對大衛的反應，會當看出大衛對這个歌利亞的態度是按怎？非常的袂癮啊！第二位，伊對歌利亞的觀察是佇徛佇所羅門、掃羅王的面前的時，伊閣一擺重複講：我捌拍死獅佮熊。這个無受割禮的非利士人，我嘛欲按呢共伊拍死，因為伊藐視永活上帝軍隊。意思就是，雖然歌利亞生了非常大漢，但是這个大衛看伊就親像伊佇牧羊的時，伊所對付的獅，伊所對付的熊仝款。哦，咱想講，這个大衛是毋是生了佮其他以色列人攏無仝呢？伊是毋是生了真大漢，閣真勇壯咧？所以伊家己對家己非常有自信。毋是哦，因為佇十六章咱會當看見，大衛無親像伊的阿兄生了真老閣勇，大衛是按嘛是按怎？紅膏赤赤，目睭有神，生做英俊。若欲選一个偶像男團，大衛是上合標準的。但是欲較佮人相戰，伊就毋是一个好的人選。毋過，伊會當講出遐爾勇敢的話，是按怎？為啥物？因為佇大衛的內心，伊生了按怎無算啥？伊雖然真面目清秀，面色紅潤，伊雖然毋是生了真老，但是伊生了按怎無算啥？因為伊按怎？伊有永活上帝軍隊做伊的後盾，所以大衛佮伊。伊才無去計算講這个歌利亞有偌濟實力，伊嘛無去看這个歌利亞到底提啥物款的武器，穿啥物款的戰甲，大衛攏攏無囥佇伊的眼內，因為伊在意的是上帝。所以佇十七章的內面，大衛攏總有八擺提起上帝的名，上帝的氣力。這經文分別佇二十六節、三十六節、三十七節、四十五節。有兩擺，四十六節、四十七節有兩擺，提起上帝的八擺，比提起歌利亞的兩擺，比數是按怎？四倍的濟。這予咱一个提醒：佇咱面對艱難的時，咱思想上帝，敢有比思想困難加遐爾仔濟倍的時間？通常咱面對困難的時，埋怨上帝、懷疑上帝，可能比感謝上帝加幾仔倍。咱的驚嚇嘛已經壓倒咱的願望，咱的喙不斷重複咱家己的需要，嘛濟過去訴說上帝的恩典。為啥物咱無法度親像大衛仝款？因為咱過頭注意家己的艱難，較袂記得上帝的氣力。兄弟姊妹，我相信咱攏有按呢經驗。佇咱凡事順利的時，咱是無法度體會信心的重要。只有佇咱面對未知驚嚇的時，咱才會當去考驗咱到底是毋是一个有信心的人。所以今仔日的經文提醒咱，佇患難的時，咱會當改換心境，就是咱去感受上帝的同在，用對上帝的信心來衝贏咱家己的歌利亞。基督徒對佇苦難有真無仝款的態度，這是因為咱的信仰對苦難就無仝款的看法。一般的宗教認為苦難是這个人前前世伊做的業，所以無辦法、無法度，伊愛還這个債。嘛，因為按呢，𪜶對苦難是非常的消極。但是聖經濟濟所在，親像希伯來書十二章有提到講，主會管教伊所疼的人。羅馬書第八章有提到講，咱的生命有濟濟發生的逐逐項的代誌，無論是好，無論是歹的代誌，攏會予咱得著利益，予咱的生命得著起造。所以咱若詳細查考聖經，咱會當發覺苦難的經文，予咱有這个提醒。第一，就是苦難會改變咱對家己的看法，予咱有機會會當來省察家己。苦難會當幫助咱謙卑，除去錯誤的自我認捌佮驕傲，幫助咱去看見家己的軟弱。因為苦難會將咱上歹的彼个部分共印出來，像親像咱刻薄的喙、咱的貧惰、麻痹的情感、急躁抑是苦毒。這个物件佇咱順利的時是無法度發現的，但是苦難會將這个物件攏畫出來，予咱看清楚家己，知影講按怎去尋求主，予咱家己愈來愈完全。第二，苦難會改變咱生命，咱佮咱生命中間彼个上美好的代誌的關係。舉一个例來講，原本你有一个真好、薪水真懸的頭路，但是予你無閒到，你無法度佮你厝內的某、你的，抑是你的先生，抑是你的囡仔有真好的時間，你嘛無機會、無時間來參與教會服侍。但是某一工，你的職務予調整，你的薪水無遐爾仔懸啊，你的工作無遐爾仔重要啊，哦，拄仔開始你可能感覺真失望。但是按呢調整，較予你有較濟時間，會當有健康的家庭生活，佮教會的信仰的生活。雖然你的職務予降低，薪水無遐爾仔懸，看起來是拄著逆境，但是較因為按呢，咱得著上帝予咱的彼个新的喜樂。第三，苦難會當強化咱佮上帝的關係。苦難會當考驗咱佮上帝的關係，伊會引誘咱對上帝生氣，予咱無想欲祈禱。但是苦難嘛會顯明咱對上帝的信心到底是真的，抑是假的。落尾逆境會幫助咱對別人閣較有同情的心。無經過痛苦的人，無法度明白受苦的人的心境。咱真容易會講出講啊，你忍一下就過去啊啦，你莫想遐爾仔濟啦，敢有遐爾仔困難？但是當咱受苦過，咱的心就會較柔軟，予咱會當帶著理解的心去幫助其他的人。所以兄弟姊妹，這段經文第一部分愛咱去體會上帝的同在。雖然佇苦難的中間，咱嘛愛去體會上帝的同在，因為這非常的重要。對掃羅王對伊的軍隊來講，上帝敢若是一个名；但是對大衛來講，當伊佇以色列人紮營的所在行來行去，伊看見的毋是徛佇𪜶的面前彼个嗆聲的歌利亞，伊知影上帝佮𪜶同在，上帝真正佇遮，所以這帶予伊無限的信心佮勇氣。所以大衛伊就拒絕掃羅予伊的戰甲，嘛無去提掃羅予伊的刀劍。除了無下身、無習慣以外，大衛嘛無想欲靠家己來解決問題，伊嘛毋相信家己偌有本領，伊是不斷看見上帝，伊決定欲倚靠上帝。伊知影當伊保持原本的家己，去接受上帝予伊的挑戰，伊就會當榮光上帝的名。所以這點嘛提醒咱，當咱想欲藉著外在真濟榮光的物件來裝忝家己，想講按呢就會當榮光上帝，這是行袂通的啦。因為上帝使用人，伊根本無佇計較你偌有才調，你為伊付出偌濟。上帝歡喜的是咱用單純的心來仰望伊，然後予咱身軀邊無信主的人感覺真好奇，講：欸，奇怪，你毋是一个按呢的人呢？為啥物你會當做按呢的代誌？為啥物佇苦難中間你有按呢有按呢一種的表現？啊，原來你的上帝遐爾仔厲害。雖然這个大衛伊無穿戰甲，伊無提刀，但是咱注意經文，伊做一項代誌。大衛手舉拐仔去溪邊抾五粒光骨的石頭，囥佇伊羔羊佇用的袋仔，手提糞掃，然後行倚彼个非利士人。拐仔是牧羊的人佇行路的時所用的工具，抑是有當時仔伊的羊落落彼个陷坑，伊愛用彼个拐仔共羊共羊救出來的工具。糞掃是伊拄著這个野獸的時，會當嗅動這个皮帶，將石頭抾出去的一个器，一个武器。毋過溪邊的石頭遐爾仔濟，大衛彼五塊石是按怎抾的？伊毋是烏白亂抾的哦，伊抾五粒光骨的石頭。咱知石頭欲光骨欲圓，是需要時間，需要溪水不斷地磨練伊。仝款，大上帝藉著大衛忠心日常的工課來磨練伊。直到代誌發生的時，伊馬上揣著方法來對抗亞利歌利亞這隻的野獸。但是嘛奇怪呢，大衛若對上帝遐爾有信心，為啥物無抾一塊就好？伊抾五塊咧？我去揣聖經的釋義，攏無清楚的解說。但是咱嘛免執守佇講，欸，為啥物是五塊？這種的問題。但是我看一本冊真有意思，就是這位盧卡杜牧師伊所寫的冊《面對心中的大漢人》，面對心中的巨人這本冊，又提出一个真有意思，幫助咱去思想的五塊石頭。𪜶講，咱嘛會當用咱五支指頭仔來提醒家己。第一就是算小主恩的石頭，就是咱的這个大拇指。予當這以色列人看見歌利亞的時，𪜶是驚甲皮皮掣。但是大衛看著歌利亞的時，伊想著的是上帝佇伊牧羊的時，賞賜予伊氣力去拍敗獅佮熊。兄弟姊妹，當咱面對困難的時，大聲先舉起咱的大頭拇，共上帝比一个讚。因為上帝過去不斷帶領咱行過死蔭的山谷，當然伊一定也會引帶你行過這擺的困境。但是咱需要做的，就是不斷去回想上帝過去的恩典，親像咱的聖詩593首所唱的：拄著試煉，知會為你真艱苦，直到累盡失望，四面看無路，你所得的恩賜，逐項想來記，穩當滿心感謝上帝大慈悲。上帝佇過去敢無陪伴你行過困難？你敢無經歷伊的供應咧？所以大聲，請咱揀第一粒的算小主恩的石頭。第二，當咱對這个大頭拇到指指這个中間，會經過一个凹落去的所在，這提醒咱，大衛伊佇上戰場的進前，伊是先停落來做好準備。伊按怎準備？伊是去抾彼个適合的石頭仔。所以咱佇面對困難的進前，咱嘛愛先停落來。但是停落來是做啥物咧？咱毋是抾石頭仔，咱來祈禱。特別咱面對屬靈的爭戰，魔鬼想欲藉著逐樣的事件，將你誘離開上帝時，閣較需要祈禱。但是咱去看這段經文，大衛佇面對歌利亞的時，伊無真明顯壓落去，抑是跪落去的祈禱。但是佇詩篇的內面，咱看見大衛的一生，伊佇拄著困難的時，伊攏是不斷佇祈禱。你是我的避難所，佇患難的時，做我避難的所在。上帝啊，求你可憐我，可憐我，我欲覕佇你遐，覕佇你實固的保護下，聽候災難攏過去。我欲求告至懸的上帝，逐項事攏共我完成的上帝。大衛的祈禱，成做咱所讀的詩篇，嘛成做咱佇困境的時會當做的祈禱。第三，就是五支指頭仔內面上長的一支，這佇提醒咱上重要就是上帝的名。當這個歌利亞徛佇遐，伊看見迎面迎面行來，這紅膏赤漆的大衛，看見一个囡仔徛佇伊的面前，非常看袂起伊。伊共大衛按怎嗆聲？伊講來，我欲用你的肉飼鳥仔佮野獸。意思就是按怎？伊會當非常簡單就去將大衛刣予死。但是大衛將刣死歌利亞看做是上帝氣力顯現的時刻，所以回應講：你是舉刀舉長槍短槍來攻擊我，我是奉上主萬軍的統帥的名，就是你所藐視以色列軍隊的上帝來攻擊你。今仔日上主欲將你交佇我的手，我欲共你刣死，共你斬頭。今仔日我欲用非利士軍兵的身屍飼鳥仔佮野獸，予全世界的人攏知以色列有上帝，閣予所有聚集佇遮的人攏知。大衛用歌利亞的話來回應伊。你講你欲用我的肉飼野獸佮鳥仔，歹勢，今仔日我欲奉上帝的名刣死你，予你的肉來飼這鳥仔佮野獸。對遮來看見大衛征戰的目的，毋是為著家己的名聲，伊是欲予全世界的人攏知影，上帝是閣真閣活，上帝是會人，予人會當得勝的上帝。大衛將上帝看做第一位。第四粒的石頭，咱會當用咱的䆀指來提醒咱家己。為啥物用䆀指？因為這支指頭仔上無氣力。咱試看覓，欲共舉懸，真正是無法度舉懸。伊上無氣力，但是這提醒咱，就是將焦點囥佇上帝，毋是囥佇咱家己。這段經文共咱講，歌利亞伊行進前欲去攻擊大衛的時，大衛走進前來迎戰。大衛對袋仔內面提出一粒石頭，用線索搝去，頂著歌利亞的頭額，石頭鑽入去伊的頭殼，伊就倒落去，面覆佇地裡。哇！大衛伊是正面對決。咱有一個習慣，當對敵向咱走過來時，咱是按怎往後跑？這大衛是正面對決，伊毋驚歌利亞，為啥物？伊的焦點無囥佇家己，伊囥佇上帝。所以，佇咱面對困難、上軟弱的時，會當摸家己的䆀指來提醒咱家己：我無靠家己，因為我非常的軟弱，我欲仰望上帝。第五支指頭仔內面上細支的尾指，看起來真細支，但是伊非常的重要。為啥物伊非常的重要？因為伊負責的是咱掠的能力。咱若掠物件，就需要這个微小拇指。你若無相信，你提手機仔時，你莫使用著這個小拇指，你看你的手機仔敢提會穩？這支的䆀指，尾指提醒咱的，就是咱的堅持。堅持伊看袂見，堅持伊看起來嘛，敢若無其他四支指頭仔遐爾仔重要。但是伊確實上重要的，因為若無堅持，咱無法度跟跟綴主的跤步，真容易半途就離開。所以今仔日透過大衛迎戰歌利亞的故事，閣一擺予咱看見，上帝使用人，絕對袂予人因為啊你欠少經驗，啊你無夠資深，來予你感覺真失志。因為人毋是主角，上帝家己才是主角。伊欲予咱佇佮伊同行、佮伊同工的過程，看見伊的氣力佮伊的奇妙。親像大衛，伊相信上帝，所以上帝藉著伊抾出去的彼粒石頭來拍倒歌利亞。嘛親像以利亞先知，伊願意面對挑戰，所以上帝藉著伊的手拍敗彼個巴力450位的假先知。基甸，伊敢若帶300個軍兵，但是上帝予伊拍敗幾仔萬人。佇新約內面，一个囡仔將五塊餅兩尾魚交予耶穌，耶穌用這飼飽5000個人。上帝的算法佮人的算法非常的無仝款。兄弟姊妹，佇咱面對困難的時，咱會不斷仰頭來看家己的問題，但是咱就不斷佇受困擾。毋過今仔日大衛的故事，閣一擺提醒咱：當咱舉目看上帝，當咱相信上帝的帶領，歌利亞就無法度閣再徛起來啊！但是你敢願意相信咧？咱做伙來祈禱。主，阮感謝你，藉著這段少年大衛伊拍敗歌利亞的故事，閣一擺提醒阮：阮毋是靠家己佇面對困難，阮是倚靠你。縱使阮佇困難的中間，阮敢有看見彼个永活上帝軍隊佇阮的背後，佮阮同在？阮敢有看見上帝氣力佇阮的身軀頂咧？主，懇求你幫贊所有兄弟姊妹。我相信每一个人攏有每一个人的問題愛面對。總是主懇求你賞賜予阮謙卑，對你的信心，予阮會當仰望你，予阮決定倚靠你來面對阮家己的艱難。主啊，將兄弟姊妹交佇主你的手，懇求你幫贊，予阮這無仝款的態度，會當予全世界的人知，阮是屬佇你的人，也會當證明你是閣真閣活的上帝。阮按呢祈禱，攏是靠主耶穌基督的聖名。阿們。請掀開周報來讀今仔日的金句，請做伙來讀兩遍。若是到期，就顯明伊的道理，就是照咱的救主上帝的命令所交託我傳的。提多書1章3節。若是到期，就顯明伊的道理，就是照咱的救主上帝的命令所交託我傳的。提多書第1章3節。大家來吟詩回應上帝的話，聖詩637首，聖詩637首，請起立。請坐。奉獻，建堂奉獻，請林宗正、高祖安、詹怡怡長老來負責奉獻。奉獻，請謝秀雅、陳秀娥、曾玲儀執事來負責奉獻。請起立。請坐。請看週報201頁消息報告。小組佮牧區消息。但以理離小牧區定7月初一拜一到初四，欲舉辦兒童 AI 品格營城市大冒險。松山教會會友每一个人費用是2500箍，無包括7月初五溯溪活動1800箍。歡迎欲升小學一年到升國中一年的學生參加。請向陳美玲牧師、王世偉長老，抑是魏怡婷傳道來報名佮納錢。奉獻的部分若有錯誤，請向長執訂正。周間聚會佮後週聖工侍奉者，請家己看。請牧師補充報告佮介紹新來的人客。好，咱歡迎今仔日咱的家人對夏威夷轉來吼，就是鄭正仁牧師的查某囝林佑佮 Patrick and their four children, welcome。好，來，咱嘛，這時咱來祈禱，好，咱來為著咱的世界，為著台灣，為著各地宣教師來祈禱，予咱看見各地的戰爭，予咱嘛真擔憂，咱嘛看見台灣所面對的威脅，咱嘛懇求主的憐憫。各地宣教師𪜶有的佇真戰亂的所在，環境無好的所在傳福音，咱懇求主保守𪜶的安全。第二，為著咱的建堂事工，為著咱重陽的事工來祈禱，為著懷孕的姊妹雨喬佮木儀，予𪜶的預產期6月底特別到，咱懇求主保守𪜶的平安。嘛為著淑芳燕純來祈禱。咱嘛為著身軀欠安的，吼，咱的林瑞長老、趙榮兄、慧玲姐、明珠姐、白長老娘、阿卡姐、濟江兄、鄧媽媽、道明兄、俊成兄、張老師、龚基姐、陳其雄長老、以李素梅姐、方梅姐、明麗姐、阿菊姐、郭元兄、幼莊兄，予予咱嘛為著劉寶錫姊妹先生，予吳丁友，伊這時佇，伊是彼个，落彼个。蜂窩性組織炎住院吼，咱嘛懇求主保守，予伊緊緊會當恢復健康。好，這時咱來為著遮个肢體，為著遮个事工來祈禱。主啊，感謝你，予阮會當一齊來到你的面前敬拜你。主啊，感謝你極大的恩典，予阮會當真平安坐佇遮來做禮拜。主，因為阮看見佇世界上有真濟所在，𪜶佇戰爭，𪜶佇真攪擾的所在，𪜶無法度敬拜上帝。主啊，懇求你的憐憫，停止這个戰爭，予人民會當恢復正常的生活。主也懇求你保守佇災害中間的遮个人，予𪜶會當緊緊轉去家己的厝。主，阮也為著遮个各地宣教師來祈禱，幫贊遮个宣教師，無論佇啥物款的所在，真歹、真無好的環境，予𪜶攏會當來倚靠主，來得著平安。懇求主賞賜予𪜶智慧，賞賜予𪜶真好的氣力。主，阮也為著懷孕的姊妹來祈禱，懇求你保守遮个姊妹，特別為著沐怡佮雨喬，𪜶佇6月底欲生產，懇求你庇護𪜶的心，保守𪜶的身軀，也燕純佮淑芳，也懇求你繼續來帶領。主也懇求你保守阮的建堂的事工，予阮雖然面對真艱難的事工，總是予阮親像大衛的信心，阮看見的是你，毋是彼個歌利亞。懇求你保守阮所有兄弟姊妹，予阮同心合意來去做上帝你的聖工。也為著身軀欠阮的遮兄弟來祈禱，𪜶長期佇厝裡療養的，有的拄仔開刀完佇恢復的，也懇求主你保守。主也懇求你保來幫贊保時捷先生、吳鼎友弟兄，予伊緊緊來恢復健康，也予伊看見上帝你的醫治的氣力。主，阮將兄弟姊妹交佇主你的手裡，天氣也非常的炎熱，懇求你保守，予阮有健康平安，予阮會當有好的精神，予阮會當佇生活中間不斷做好的見證，來榮光你的名。阮按呢祈禱，攏是靠主耶穌基督的聖名。阿們。這時來吟聖詩394首，聖詩394首，吟詩後請牧師祝禱，請起立。願主耶穌基督的恩典、天父上帝的疼痛、聖神的相通，佮恁眾人佇佇，對這時到永世代無盡。阿們。濟。